والحمد لله والصلاة والسلام على رسول الله. ربنا اشرح لنا صدورنا ويسر لنا أمورنا واحلل عقدا من ألسنتنا يفقهوا قولنا. ربنا زدنا علما وارزقنا فهما. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ހަމަ މިއަދު ކުރިއަށް ގެންދާނީ ހަމަ ދެވަނަ ޙަދީޘްގެ ކުރީގަ އަޅުގަނޑުމެން ފޯރާފާ ހިސާބުން. އަޅުގަނޑު ހަމަ މި ޝަރަހާގެ ކުރިއަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު މި ދަރުސް އަވަސްކުރާ އެއް ސަބަބަކީ ބައެއް ބޭފުޅުން އެކި ތަންތަނަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވީމަ، އެހެންވެގެން އަޅުގަނޑުމެން މި އަވަހަށް މި ދަރުސް މި ސުންނަ ނަމާދު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ދަރުސް މި ފަށަނީ. އެހެންވީމަ ދަރުހަށް ފަހުވެސް ހަމަ ސުންނަ ނަމާދު ކުރަން ހަމަ ކުރެވޭނެ. އެހެންވީމަ އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ. މި ކުރީދުވަހު ސުވާލު، فأخبرني عن الإيمان، ވާހަކަ އެ ވަޑައިގެން ބޭފުޅަކު ސުވާލު ކުރައްވަނީ އީމާން ކަމާ ބެހޭ ގޮތުން، އީމާން ކަމާ ބެހޭ ގޮތުން ޚަބަރު ދެއްވާށޭ. އެހެންވީމަ އެޔަށް، އެކަން، އޭގެ ތެރެއިން أن تؤمن بالله، ﷲ އަށް އީމާންވުން. އެބައި އަޅުގަނޑުމެން ނިމިއްޖެ. ދެން މި އޮންނަނީ وملائكته، މަލާއިކަ ބޭކަލުންނަށް އީމާންވުމޭ. މަލާއިކަ ބޭކަލުންނަށް އީމާންވުން ސުވާލެއް އުފެދިދާނެ. މި ތަރުތީބުގަ އަޅުގަނޑުމެން ހަމަ ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. ﷲ އީމާންވުމަށްފަހު ދެން ފޮތަށް އަދި ރަސޫލް ބޭކަލުންނަށް އީމާންވުން ކުރިން ކީއްވެބާއޭ މަލާއިކަ ބޭކަލުންނަށް އީމާންވުން މިބައި މި އަންނަނީ؟ އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ފުރަތަމަ އެ އަންނަނީ ޣައިބުގަ ވާ ކަންކަމެއް. އެއީ ﷲ އަށް އީމާންވުމާ، މަލާއިކަ ބޭކަލުންނަށް އީމާންވުން، ފޮތަށް އީމާންވުމާ، އަދި ރަސޫލް ބޭކަލުންނަށް އީމާންވުން ޣައިބުގެ ތެރޭގަ، ޣައިބަށް އީމާންވުމުގެ ތެރޭގަ ނުހިމެނޭ. ދެން މަލާއިކަ ބޭކަލުންނަށް އީމާންވާއިރު، އަޅުގަނޑުމެން އީމާންވާން ޖެހެނީ، މަލާއިކަ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދާފަވަނީ ނޫރުންކަން، އަދި އެކި މަލާއިކަ ބޭކަލުންނަށް ތަފާތު އެކި ވަޒީފާތައް ދެވިފައިވާކަން. މިހާރު ހާއްސަކޮށް މިހާރު ބައެއްފަހަރު ހަމަ ކުޑަކުދިންނަށާ ޒުވާނުންނަށް ބައެއްފަހަރު އެކަ މަލާއިކަ ބޭކަލުންގެ މިހާރު އަޅުގަނޑުމެން ބަލާ އެއްޗެހިންނާ އޭގެ ކުދިންނަށް އަސަރު ކުރާ އެއް ހެއްކަކީ ކުރީދުވަހު ކުއްޖަކު މި ބުނަނީ ނަރަކަޔަށް ވައްދާނީ ޝައިޠާނާއޭ. އޭނަ ހީވެފަ މި އިންނަނީ މި ޖިންނިއެކޭ ޝައިޠާނެކޭ ނަރަކަވެސް މި ބަލަހައްޓަނީ. އެހެންވީމަ ނަރަކަވެސް ބަލަހައްޓަނީ މަލާއިކަ ބޭކަލުން. އަޅުގަނޑު ޕޮއިންޓަކީ އެއްކަލަ މިހާރު އަސްލު އެގޮތަށް ކާޓޫންތަކާ އެއްޗެހީގެ ބަލާ އެއްޗެހީގެ އަސަރުތަކުން މިކަހަލަ ބައެއް ކުދިންގެ ހިޔާލާ ތަފާތުތައް ވެސް އާދޭ. އެހެންވީމަ މަލާއިކަ ބޭކަލުންނަކީ އެއްވެސް ޖިންސަކަށް ނިސްބަތް ނުކޮށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހެނީ އެ ކީރިތި ޤުރުއާނާ ޙަދީޘުން ވާރިދުވެފާ ގޮތަށް އަޅުގަނޑުމެން މަލާއިކަ ބޭކަލުންނަށް އަޅުގަނޑުމެން އީމާންވާން މި ޖެހެނީ. އެގޮތުން ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ، މިސާލަކަށް ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ ވަޙީގެ މަލާއިކަތާ ކަމަށް، މީކާއީލް ޢަލައިހިއްސަލާމްގެ ވަޒީފާއަކީ ގަސް ފެޅުވުމާ އަދި ވާރޭ ވެއްސެވުމާ މިފަދަ ކަންކަން އަދި ހަމައެއްކޮށް، އިސްރާފީލް ޢަލައިހިއްސަލާމްގެ ވަޒީފާއަކީ ތާޅަފިލި ފުމުން ކަމާ، ދެން ހަމަ އެގޮތަށް މި ހަމަ އެހެން މަލާއިކަ ބޭކަލުންގެ ވަޒީފާތަކާ އާސަވާ ގޮތަށް އެބޭފުޅުންގެ އީމާންވުން. ދެން ހަމަ އެއާއެއްކޮށް މަލާއިކަ ބޭކަލުންނަށް ގަދަރު ކުރުމާ އިޙްތިރާމް ކުރުމަކީ އެއްކަމެއް. މިހެން އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑުމެންނަށް ނުފެންނަ މަޚްލޫޤެއްވީމަ ބައެއްފަހަރު މަޖަލަކަށްވެސް އަޅުގަނޑުމެންނަށް ބުނެވޭ ބައެއް އެއްޗެހި. އަޅުގަނޑު އެއްފަހަރަކު އަޅުގަނޑަށް އަޑުއިވުނު ޒުވާން ކުދިންތަކެއް، އެމީހުން ދެން މަޖަލަކަށް ނޫން، ހިތުގައި އެހެން ވަކި އެއްޗެއް އޮވެގެން ވެސް ނޫން. މޫދުގެ ކުޅިވަރެއް ކުޅެމުން އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް ކޮނޑަށް އަރާ މިފަދަ ކުޅިވަރެއް ކުޅެމުގެ ތެރޭގަ އެއްކުއްޖަކު މިބުނަނީ އަނެއް ކުއްޖަކު ކައިރީގަ ކޮނޑަށް ނާރާށޭ. ވާހަކަ ކޮނޑަށް ނާރާށޭ، ތިތާ ހުންނާނެ މަލާއިކަ ބޭކަލެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެއްކަލަ އެގޮތަށްވެސް އަސްލު ހަގީގަތުގަ މި ކޮނޑުގަވެސް ވާނެ މަލާއިކަ ބޭކަލެއް، އެހެންވީމަ ކޮނޑަށް ނާރާށޭ. ފުރަތަމަ ކަމަކީ އެ މަލާއިކަ ބޭކަލުން އެ ވުޖޫދުގަ ވަނީ ޣައިބުގެ ޢާލަމުގަ، އަޅުގަނޑުމެންނަށް ނޭނގޭނެ ކިހިނަކުން ކަމެއް. އަދި ހަމައެއާއެއްކޮށް އަޅުގަނޑުމެން މިސާލަކަށް ބަލާނަމަ، މަލާއިކަ ބޭކަލުންގެ ބައެއް ވަޒީފާތަކީ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އޭތި އަޅުގަނޑުމެންނަށް އެ ކިހިނަކުން ކަމެއް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެ ނޭނގިދާނެ. މިސާލަކަށް އުފެދާނެ އެ ބޭފުޅުންގެ ކައިރީގަ ވަގުތު ހިނގާ ގޮތް ވެސް ތަފާތުވާނެ. މިސާލަކަށް، މަރުވާއިރު މި މަލަކުލް މައުތު ހާޒިރުވާ ކަމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަމު. އެހެންމަ ފަހަރެއްގަ ސުވާލު އުފެދިދާނެ، އެއްފަހަރާ ދުނިޔޭގަ ކިތައް މަރު އެބަ ހިނގާ ނޫންހޭ؟ އެއްފަހަރާ އެތައް ބަޔަކު އެތައް ތަނެއްގަ މަރު އެބަ ވޭ ނޫންހޭ؟ އެހެންމަ އެތަނަށް ހަމަ އެއްފަހަރާ ކިހިނަކުންހޭ މަލަކުލް މައުތު އެއްފަހަރާ އެ ހުރިހާ ތަނަށް އެއްވަގުތެއްގަ އަންނާނެ؟ އެހެންމަ މިފަދަ ސުވާލުތަކަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އަޅާ ކިޔަން ނުޖެހޭ ގޮތަކަށް އަޅާ ކީމަ ވާގޮތެއް. އަޅުގަނޑުމެންގެ ހުންނަ ބާރެއް ނޫން މަލާއިކަ ބޭކަލުންގެ. އަދި މަލާއިކަ ބޭކަލުންގެ ވަގުތު ހިނގާ ގޮތާ އަޅުގަނޑުމެންގެ ވަގުތު ހިނގާ ގޮތާ ވެސް ވަރަށް ތަފާތުވާނެ. އަޅުގަނޑުމެން މިހާރު ވެސް އިނގޭނެ ވާހަކައަކީ އަލި ދަތުރު ކުރާލެއް އަވަސްކަން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ނިޒާމެއް ވާހަކަ އަލި ދަތުރު ކުރުން. އެއީ ސައިންސުން ވެސް އަޅުގަނޑުމެންނަށް އިނގޭނެ އަލި ދަތުރު ކުރަނީ އެހާ ބާރަށްކަން. އެހެންމަ ކާއިނާތުގެ އިލާހު ކުޅަދާނަ ވެގެންވޭ ކޮންމެ ކަމެއް ވެސް، އެކަލާނގެ އިރާދަ ކުރެއްވި ކޮންމެ މަޚްލޫޤަކަށް ކޮންމެ ފަދަ ބާރެއް ދެއްވުމުގެ ކުޅަދާނަކަން އެކަލާނގެއަށް ލިބިވޮޑިގެންވޭ. އެހެންމަ އެގޮތަށް އަޅުގަނޑުމެން ކުރީގަސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެންމެ ފުރަތަމަ ހަމަ ﷲ އަށް އީމާންވުމުގެ ތެރޭގަ އެކަލާނގެ މި ދީނުގަ ހުރިހާ އައިސްފަ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ބައެއް ފަހަރު ސެންސް މޭކް، އަޅުގަނޑުމެންގެ ހިތަށް އޭތި ވާހަކަ އެހާ ލޮޖިކަލް އެއްޗެއް ކަމުގަ ނުވި ކަމުގަ ވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ. އެއީ ޒަމާނާ އެއްކޮށް ބައެއް ކަންކަން ބަދަލުވެގެން ދާނެ. ސައިންސަކީ ބަދަލުވާ އެއްޗެއް، ތިއަރީތަކަކީ. ސައިންސް ހަގީގަތް ބަދަލު ނުވާނެ، އެކަމަކު ބައެއް ފަހަރު ތިއަރީތައް ބަދަލުވާނެ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން ދެން ހުރި ބަޔަށް ދާނަން، وكتبه. އަދި އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. މިތާ އެއީ ކީރިތި ޤުރުއާނާ، ތައުރާތާ، އިންޖީލާ ހުރިހާ ފޮތްތަކެއް ހިމެނޭ. މިތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މިތާ ފޮތްތަކަށް އީމާންވުމުގެ މާނަޔަކީ މިހާރު ހުރި ތައުރާތާ އިންޖީލަށް އީމާންވުމެއް ނޫން. އެއީ މި އެހެން މި ދެންނެވި ސަބަބަކީ، އެއީ މުޅިން ބަދަލުކޮށްލާފަ ހުރި ފޮތްތަކެއް. އެ ފޮތުގަ އެކަށީގެންވޭ އެކަމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅުގެ ކޮންމެސް މިންވަރެއް ވުން. އެކަމު ވަރަށް ބޮޑު ބައި ތައުރާތާ އިންޖީލް އެމީހުން އަމިއްލަ އަތްތަކުން ވަނީ ބަދަލުކޮށްފަ. އެހެންމަ އަޅުގަނޑު މިތާ ފާހަގަ މިކޮށްލަނީ ސަމާއީ ފޮތްތައް، ﷲ ސުބްޙާނަހޫ ބާވާލެއްވި ފޮތްތަކުގެ ވާހަކަ. އަދި މި ފޮތްތަކަކީ މަންސޫޚް ކުރެވިފައިވާ ފޮތްތަކެއް. އަދި މިއާއެއްކޮށް އަޅުގަނޑުމެން އެ ފޮތްތަކަށް، ފޮތުގެ އަސްލުތަކަށް ނިސްބަތްވާއިރު އަޅުގަނޑުމެން އެ ފޮތްތަކަށް ވެސް އީމާންވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ޝަރީޢަތާ އެއްގޮތްވާ ކަންތައްތައް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ. ޝަރީޢަތާ ވާހަކަ ތަފާތުވާ ކަންތައްތައް އެއީ މަންސޫޚްވެފައިވާ ކަންކަން. އެހެންމަ އެގޮތަށް އަޅުގަނޑުމެން މި ފޮތްތަކަށް އީމާންވާން ޖެހެނީ. އަދި އަޅުގަނޑުމެން ހަމަ ހިތުގެ އަޑިން ގަބޫލުކުރަން ޖެހޭ މި އަސްލު ހަގީގަތުގަ ތައުރާތު ނުވަތަ ބައިބުލް މި ފޮތްތަކަކީ އެމީހުން ބަދަލުކޮށްލާފައިވާ އެއްޗެއްކަން. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައެއް ބަސްފުޅު އެމީހުން ބަދަލު މާނާ ގޮތުން ވެސް އޮވެދާނެކަން. މިތާގަ ދެން މި ފާހަގަކޮށްލަނީ އަސްލު އެ ފޮތްތައް ބާވާލެއްވުނު ގޮތަށް ބަދަލު ކުރުމެއް ނެތި އެ ފޮތްތަކަށް އީމާން ވުމުގެ ވާހަކަ. ދެން އެއަށްފަހު އަންނަނީ ورسله، ރަސޫލް ބޭކަލުންނަށް އީމާންވުމުގެ ވާހަކަ. ދެން އުފެދާނެ ސުވާލެއް، ކީއްވެބާއޭ ނަބީ ބޭކަލުންގެ ވާހަކަ ނައީ؟ އަސްލު ކޮންމެ އަނެއް ރަސޫލް ބޭކަލަކީ ނަބީ ބޭކަލެއް. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ކޮންމެ ނަބީ ބޭކަލަކީ ރަސޫލް ބޭކަލުންނޭ. އެހެންމަ ރަސޫލް ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ފަރަގު ޢިލްމުވެރިން އެކަމަކު ދިރާސާ ކުރައްވާ ބަޔާން ކުރެއްވި. އެކަމު ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަކުން އަޅުގަނޑުމެންނަށް ނޭނގޭ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންގެ ތަފާތެއް. އެކަމު ބަހުގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، އަދި ޢިލްމުވެރިންގެ ބަސްތަކަށް ބަލާލާއިރު، އެބަހުރި ބައެއް ފަރަގުތައް ބަޔާން ކުރައްވާފަ ޢިލްމުވެރިން. އެގޮތުން ބަހުގެ ގޮތުން ބަލާނަމަ، ރަސޫލު ނެގިފަވަނީ ރިސާލަތުން. އެއީ އޭގެ މާނައަކީ ރިސާލަތަކާއިގެން، ޝަރީޢަތަކާއިގެން ވަޑައިގަންނަވާ ބޭފުޅެކޭ ރަސޫލް ބޭކަލަކީ. އެއާ ތަފާތަށް ނަބީ ކަމަކީ އަސްލު ނަބައިގެ މާނަ ޚަބަރު ދެއްވުން. އެހެނީ ނަބީ ބޭކަލުންނަކީ އާ ޝަރީޢަތެއް އެބޭފުޅުންނަށް ބާވާ ނުލައްވާ، ކުރީގެ ރަސޫލް ބޭކަލެއް ގެންނެވި ޝަރީޢަތެއް ފޯރުކޮށްދޭ ބޭކަލުންނެއް. އެހެންމަ އެއީ ބުނެވޭ އެއް ތަފާތު. ދެން ރަސޫލް ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ އަދަދުތަކަށް ބަލާލާއިރު، ބުނެވޭ 313 ރަސޫލް ބޭކަލުންނާ އަދި ނަބީ ބޭކަލުން 13 ހާހުން މައްޗަށް އެގޮތަށް ތަފާތު އެކި ރިވާޔަތްތަކަށް ވޭ. އެކަމަކު އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ސީދާ އަދަދެއް ކިތައް ނަބީ ބޭކަލުން ކަމެއް ކިތައް ރަސޫލް ބޭކަލުން ޞައްޙަ ޙަދީޘަކުން އައިސް ނުވޭ. އެއީ އަޅުގަނޑުމެން ހަގީގަތުގަ މުހިއްމު ކަމެއް ވެސް ނޫން. އަޅުގަނޑުމެންނަށް އޮތް ކަމަކީ ރަސޫލް ބޭކަލުންނަށް އީމާންވުން. އަދި އަޅުގަނޑުމެން އެއްވެސް ތަފާތެއް ނުކުރަން ޔަހޫދީންނާ ނަޞާރާއިން ތަފާތު ކުރާ ގޮތަށް. އެބައިމީހުން އެއްބައި ރަސޫލް ބޭކަލުންނަށް އީމާންވެ، އަނެއްބައި ރަސޫލް ބޭކަލުންނަށް ކާފަރުވެ. އަދި އެބައިމީހުންގެ ފޮތްތަކުގަ ބައެއް ފަހަރު ރަސޫލް ބޭކަލުންނާ ނަބީ ބޭކަލުންނާ މުއާމަލާތް ކޮށްފަ ވެސް ވަނީ ވަރަށް ދަށު ދަރަޖާގަ. އެއާ ޚިލާފަށް މިކަހަ ކަންކަމަކީ ވެސް އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްފިނަމަ، އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނަކީ ވަރަށް ފުރިހަމަ ދީނެއްކަން އެނގެން ދާ ކަމެއް. އަދި އަޅުގަނޑުމެން ދަންނަން ޖެހޭ، އަޅުގަނޑު ކުރީ ދުވަހުވެސް ބުނިފަދައިން، އިސްލާމް ކަމޭ ބުނުން މާނަޔަކީ، އިސްލާމް ދީން ނިސްބަތް ވަނީ އާދަމް ޢަލައިހިއްސަލާމް ފެށިގެން ފަހަށް ޤިޔާމަތަށް ދާންދެން މި އަސްލު ހައްގު ދީނަކީ އިސްލާމް ދީންކަން. އެހެންމަ ހުރިހާ ރަސޫލް ބޭކަލުންނާ ހުރިހާ ނަބީ ބޭކަލުންނަކީ ވެސް މުސްލިމުން. ޢީސާ ޢަލައިހިއްސަލާމް ނަޞާރާ ދީނަށް އެބައިމީހުން ނިސްބަތް ކުރި ކަމުގަ ވިޔަސް، ޢީސާ ޢަލައިހިއްސަލާމަކީ މުސްލިމެއް. އެކަލޭފާނު ދަޢުވަތު ދެއްވީ އިސްލާމް ދީނަށް. މޫސާ ޢަލައިހިއްސަލާމަކީ މުސްލިމެއް. މޫސާ ޢަލައިހިއްސަލާމް ދަޢުވަތު ދެއްވީ އިސްލާމް ދީނަށް. އެމަ މި ހުރިހާ ރަސޫލް ބޭކަލުންނަށް ފުރިހަމަ ގަދަރާއެއްކޮށް އަޅުގަނޑުމެން އީމާންވާން އެބަޖެހޭ. އަސްލު ހަގީގަތުގަ ޢީސާގެފާނަށް ނަޞާރާއިން ނުކުރާ އިޙްތިރާމް މުސްލިމުން އެބަ ކުރޭ. ނަޞާރާއިން ނުކުރާ އިޙްތިރާމް އަސްލު ހަގީގަތުގަ މުސްލިމުން އެބަ ކުރޭ. އެހެންވީމަ ވަރަށް ގިނަ ނަޞާރާއިން އަސްލު ހަގީގަތުގަ ކީރިތި ޤުރުއާން ދިރާސާ ކުރުމަށްފަހު އިސްލާމް ދީނަށް އެބަ ރުޖޫޢަވޭ. ވިސްނާބަލަ، ޢީސާގެފާނުގެ މަންމާފުޅުގެ ނަމުން ނަންދީގެންވާ ސޫރަތެއް ކީރިތި ޤުރުއާންގަވޭ. ދެން އެއަށްފަހު މިއޮތީ وَالْيَوْمِ الْآخِرِ. މި ލަފްޒު ގޮތުން އަޅުގަނޑުމެން ކިޔާއުޅެނީ އާޚިރަތް ދުވަހަށް އީމާންވުމުން. ލަފްޒު ގޮތުން وَالْيَوْمِ الْآخِرِ ގެ މާނަޔަކީ އެންމެ ފަހު ދުވަސް. އެއީ، އޭގެ މާނަޔަކީ، ވާހަކީ އިންސާނުންނަށް އެންމެ ފަހު ދުވަހެއް، އެބަހީ ޤިޔާމަތް ދުވަސް. އެމަ އެކަމަކު ޤިޔާމަތް ދުވަހޭ ބުނެވުނު ކަމުގަ ވިޔަސް ޢިލްމުވެރިން ވިދާޅުވަނީ، މަރުވުމަށް ފަހު ދެން މި ހިނގާ ހުރިހާ ކަމެއް، ބަރްޒަޚްގެ ޢާލަމާ، ކަށްވަޅުގެ ޢަޒާބާ، މި ހުރިހާ ކަންކަމެއް ހިމެނެނީ މި ޔައުމުލް އާޚިރު، އުޚްރަވީ ޙަޔާތަށް އީމާންވުމުގެ ތެރޭގައި. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް މި އުޚްރަވީ ޙަޔާތަށް، އާޚިރަތް ދުވަހަށް އީމާންވެ، އަޅުގަނޑުމެން ގިނަގިނައިން އަޅުގަނޑުމެން އާޚިރަތް ދުވަސް މަތިން ހަނދާން ކުރުމަކީ، އަޅުގަނޑުމެން ދުނިޔޭގެ ލައްޒަތާ އަދި ދުނިޔޭގެ ޝަހުވަތް ފަނޑުކޮށްދީ، އަޅުގަނޑުމެން އުޚްރަވީ ޙަޔާތަށް ތައްޔާރުވާން ލިބޭނެ ވަރަށް ބޮޑު ފުރުޞަތެއް. އެހެންމަ އަޅުގަނޑުމެން ކޮންމެ ރެއަކު ނިދާއިރުވެސް އަޅުގަނޑުމެން މަރާމެދު ވިސްނާ، އަޅުގަނޑުމެން އުޚްރަވީ ޙަޔާތާމެދު ވިސްނާ، އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު ހިސާބުކޮށް، އަޅުގަނޑުމެން މި ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ. މި ދުވަހަކީ، މި ދުވަހުގެ ވާހަކައަކީ ދެކެވޭ އެއްޗެއް. އެކަމު ހަގީގަތަކީ އަޅުގަނޑުމެންނަކީ އިންސާނުން. އަޅުގަނޑުމެން ހަނދާން ނެތޭ. އިންސާނާ މި ލަފްޒު ނެގިފާވަނީ ނިސްޔާނުން. ނިސްޔާނުން އިންސާން މި ލަފްޒު ނެގިފާވަނީ. ހަނދާން ނެތޭ ބައެއް. އެއީ އަޅުގަނޑަށް ވިޔަސް ކޮންމެ މީހަކަށް ވިޔަސް. އެހެންމަ ހަނދާން ކޮށްދިނުމަކީ، އެހެންމަ ބުނެވެނީ ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުންނަށް ފައިދާ ކުރާނެ ކަމެކޭ. އެހެންމަ އަޅުގަނޑުމެން ވާން ވާނީ އެއްބަޔަކު އަނެއްބަޔަކަށް އުޚްރަވީ ޙަޔާތް އިސްކޮށް، އުޚްރަވީ ޙަޔާތަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ހަނދާން ކޮށްދޭ ބަޔަކަށް. އެ ދުވަހަކީ އަޅުގަނޑު މިހާރު މިތާގަ މިސްކިތުގެ އަހުލުވެރިންނާ މި ބިނާތަކާ މި ހުރިހާ އެއްޗެއް ފެންނަ ފަދައިން އަޅުގަނޑުމެންނަށް މި މަޙްޝަރުގެ ބިން ފެންނާނެ. އަޅުގަނޑުމެންނަށް ކަށްވަޅު ފެންނާނެ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭ މިސާލަކަށް ދީން ގަބޫލު ކުރާ މީހަކު މިސާލަކަށް އޭނަ ގަބޫލު ނުކުރަނީ އުޚްރަވީ ޙަޔާތް. އޭނަ ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް އެ ދުވަހަކު އޭނާ އެކަން ދެކޭނެ. އެހެންވީމަ، ވިސްނޭ ބަޔަކީ، އަޅުގަނޑުމެން އެ ދުވަހަށް މެދު ހަނދާންކޮށް، އެ ދުވަހަށް އީމާންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހާ ބެހޭގޮތުން މި ގެނެސްދެއްވި ހުރިހާ ޚަބަރުތަކަށް އީމާންވެ، އެފަދަ ފާފަ ލިބޭ ޢަޒާބު، އެއީ ކަށްވަޅުގެ ޢަޒާބަށް ވިޔަސް، ނަރަކާގެ ޢަޒާބަށް ވިޔަސް ހުށައެޅޭ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެ، އަޅުގަނޑުމެން ރައްކާތެރިވުން. އަޅުގަނޑުމެން ވިސްނާލައްވާ ކުޑަ ކަމަކަށް. އަޅުގަނޑުމެން ދުނިޔޭގެ މި އަލިފާނުގެ މިންވަރަކަށް ވެސް އަޅުގަނޑުމެން ކެތް ނުކުރެވޭ. އަދި އަޅުގަނޑުމެން ބޭނުންވާނެ އަޅުގަނޑުމެންގެ އެއްވެސް ކުއްޖެއްގެ ކިބާގަ ވެސް އެ އަލިފާނު ކުޑަ މިންވަރެއް ވެސް ޖެހޭކަށް. އެހެންމަ ވިސްނާލައްވާ، 70 ގުނަ އެ ހޫނު އަލިފާނުގެ ވާހަކައަކީ އެއީ ހަގީގަތެއް. އެހެންމަ މި ދުނިޔޭގަ ޣާފިލްވެފަ ބައެއް ފަހަރު އަޅުގަނޑުމެން ތިބޭއިރު އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ހަނދާން ނެތޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފާފަތަކުން ދުރުވެ، ނަރަކާގެ ޢަޒާބުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ވީ މިންވަރަކުން އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. އެ ދުވަސް އަޅުގަނޑުމެންނަށް ފެނުމަށް ފަހު، ދެން އަޅުގަނޑުމެން ކިތަންމެ އާދޭސް ކުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ދެން ދުނިޔެއަކަށް ނާދެވޭނެ. އަޅުގަނޑުމެން ދެން އިޞްލާޙުވެ ރަނގަޅު ޢަމަލު ކުރުމަށްޓަކާ ދެން އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް އާދޭސް ކުރިޔަސް އެ ދުވަސް އޮންނާނީ ފާއިތުވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެފަދަ ދުވަހެއް ނުދައްކަވާށި. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި ދުވަހަށްޓަކާ ތައްޔާރުވެފަ ތިއްބާ މަރު ގެންނަވާ ބައެއްކަމުގަ ލައްވާށި. އާދެ، ދެން އީމާންކަމުގެ ރުކުންތަކުގެ ތެރޭގަ އެންމެ ފަހު ރުކުން މިއަންނަނީ، وتؤمن بالقدر خيره وشره. އަޅުގަނޑުމެން ދިވެހިން ބުނާނަމަ ޤަޟާ ޤަދަރަށް އީމާންވުން. އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އަސްލު ހަގީގަތުގަ މި އަންނަނީ އެންމެ ފަހު ރުކުނެއް ގޮތަށް. އެކަމު މީ ވަރަށް މުހިއްމު ބާބެއް، ވަރަށް ނާޒުކު ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާން ވުމާ ފެށިފަ، ޤަޟާ ޤަދަރަށް އީމާންވުން ނިމިފަ ވީކަމުގަސް މި ދޭތެރޭގަ މި ހުރިހާ ގުޅުމެއް ގުޅުވާދޭ އެއްޗެއް ޤަޟާ ޤަދަރަށް އީމާންވުމަކީ. އަޅުގަނޑު އެއްފަހަރަކު އިސްލާމީ ސަގާފާ ކިޔަވާދިން އިރު، އެ މާއްދާ ކިޔެވި ދަރިވަރަކު ކިޔާދޭ ވާހަކައަކީ، އޭނަ ދަންނަ ވާހަކައަކީ މުސްކުޅި ދެމަފިރިންނެއް. ވަރަށް ޞާލިޙު، ވަރަށް ރަނގަޅު ދެމަފިރިންނެއް. ޢުމްރާގެ އަޅުކަން ކުރުމަށް ފަހު، އާސަ ވަރަށް ރަނގަޅު އުޅުނު، އަދި ހާއްސަކޮށް ވަރަށް ރަނގަޅު އުޅުނު ދެމަފިރިންނެއް. ސުންނަތް ނަމާދެއް ނަމަ ދޫކޮށް ނުލައޭ. އަދި ސުންނަތް ރޯދައެއް ނަމަ އެ ރޯދަ ހިފައޭ. ޞަދަޤާތް ކުރޭ. އެހާވެސް ޞާލިޙު ރަނގަޅު ދެމަފިރިންނެއް. އެގޮތަށް އުޅެނިކޮށް، ކޮންމެއަކަސް އަންހެން މީހާޔަށް ބަލި މަޑުކަމެއް ދިމާވެ ބައްޔެއް ޖެހި، އެ ހާލުގަ އޮވެ އޭނާ މަރުވެއްޖެ. އޭނާ މަރުވުމަށްފަހު ފިރިހެން މީހާ މުޅިން ތަފާތުވެއްޖެ. ވިސްނާ ބައްލަވާ، އެ ހަމަ ޞާލިޙު ފިރިހެން މީހާގެ ވާހަކަ މި ދައްކަނީ ދެމަފިރިންގެ ތެރެއިން. އޭނާ ނަމާދު ކުރުން ދޫކޮށްލާފި. ﷲ އަށް އަޅުކަން ކުރުން ދޫކޮށްލާފި. އެތައް ޒަމާނެއް ވަންދެން ﷲ އަށް އީމާންވެފަ، އެކަލާނގެ ރަސޫލާ އީމާންވެފަ، އީމާންކަމުގެ ހުރިހާ ރުކުންތަކަކަށް އީމާންވެފަ، ކޮބާތޯ މައްސަލަ ޖެހުނު ހިސާބަކީ؟ އެންމެ ފަހުބައި. ﷲ ގެ މިންވަރުފުޅަށް އޭނާ އީމާން ނުވެވުނީ. އޭނާއަށް ބުނެވެނީ، އޭނާއަށް ބުނެވުނީ، އެގޮތަށް އޭނާ ޢަމަލުތައް ބެހެއްޓުނީ. ކީއްވެބާއޭ ތިމަންނަމެންނަކީ ނުލާހިކު ރަނގަޅަށް، ތިމަންނަމެންގެ ދެމަފިރިންނަކީ ނުލާހިކު ރަނގަޅަށް އުޅުނު ބައެކޭ. ނުކުރާ ސުންނަތެއް ނެތޭ، ނުކުރާ އަޅުކަމެއް ނެތޭ. ކީއްވެބާއޭ ތިމަންނަގެ އަންހެނުންނަށް އެހެން ދިމާވާންވީ؟ ކޮބާތޯ އޭނާގެ ކުށަކީ؟ ކޮބާތޯ އިންސާފަކީ؟ ކޮބާއޭ ﷲ ގެ ޢަދުލުވެރިކަމަކީ؟ އެ ވިސްނުން ވިސްނާފަ، ވިސްނާ ބައްލަވާ. އޭނަ ހުރިހާ ކަމަށް، ﷲ ވުޖޫދުގަ ވާ ކަމަށް އީމާންވެ، އެ ހުރިހާ އެކަމަކު އޭނާ ފެއިލް މި މިންވަރަށް އީމާންވެ. ހުރިހާ އަޅުކަންތައްތަކާ ހުރިހާ ކަންވެ މީހާގެ ނިމުން އޮތްގޮތަކަށް އޭނާގެ ނިމުން އަންނަނީ. އެބަހީ އޭނާގެ ނިމުން ގޯސްވެއްޖެނަމަ، އުޚްރަވީ ޙަޔާތުގަސް އޭނާގެ ނިމުން ގޯސްކޮށް އަންނާނެ. އެމަ މިފަދަ ނުރައްކާތެރި ކަމެއް. އެމަ އަޅުގަނޑުމެން ﷲ އަށް އީމާންވާ ފަދައިން، ﷲ އަށް ޙަޤީޤަތުގަ އީމާންވާ މީހާ، ﷲ ގެ ތަޤްދީރާ މެދުވެސް އީމާންވާން ޖެހޭނެ. ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް އެކަމުގަ ޙިކްމަތެއް ވެޔޭ. ﷲ ތިމަންނާ މެދު ﷲ އެންމެ އައުލާކަން، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮކޮށް ވިސްނާއިރު، އެންމެ އައުލާކަން ބޮޑުވެގެން ވަނީ ﷲ ގެ ތަޤްދީރާ މެދު ހެޔޮކޮށް ވިސްނުން ނޫންތޯ؟ ހިތާމަވެރި ކަމެއް ދިމާވާއިރު، އިންޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނާ މެދު ދެރަގޮތެއް މިންވަރު ނުކުރައްވާނެ، މިކަމުގަ ޙިކްމަތެއް ވާނެ، މިކަމަށް ކެތްތެރިވެއްޖެ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ އަދި އުޚްރަވީ ޙަޔާތުގަ ތިމަންނަޔަށް އެކަމުގެ ސަވާބާ ދަރުމަ ދެއްވާނެ. އެ ޢަޤީދާ އޮންނަން ވާނީ ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ތަޤްދީރަށް ރުހިއްޖެ ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވަޑިގެންނަވާ. ވިސްނާލައްވާ އަޅުގަނޑުމެން މާ ކުރީގެ ޙާދިސާތަކަށް އަޅުގަނޑުމެން ދާކަށް ނުޖެހޭ. އަނެއް ފަލަސްޠީންގެ މައްސަލައެއް ބަލާލިފަ ކަމުގަ ވެސް އަޅުގަނޑުމެން އެބަ އިނގޭ. އޭނަގެ މަންމަޔާ ވާހަކަ، މި އަންހެން މީހަކު، އޭނަގެ ފިރިމީހާޔާ، އޭނަގެ ދަރިންނާ އެންމެ މަރުވެގެން ދާއިރު، ﷲ އަކްބަރު އޭނަ ކިޔަނީ. އޭނަ އުފާކުރަނީ ތިމަންނަގެ ދަރިން ޝަހީދުވެގެން ދިޔާމަ. އެމަ އެފަދަ އީމާންކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޔާކަން ނިންމެވުން. އެހެންމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. މިސާލަކަށް ފަލަސްޠީންގެ މައްސަލާގަސް ބައެއްފަހަރު މީހުން ޣައިރު މުސްލިމުން ދިމާކުރުމަށްޓަކާ، މުސްލިމުންގެ ހިތްތައް ބަލިކަށި ކޮށްލުމަށްޓަކާ، ކޮބާހޭ ތި މުސްލިމުން ކުރާ ހުރިހާ ދުޢާތަކެއް؟ ބައްލަވާށޭ، ފަލަސްޠީނު މީހުންތައް މަރުވަމުން ހިތާމަ ތެރޭގަ މަރުވަމުން ދަނީއޭ. އެކަމް ވިސްނާ ބައްލަވާ، އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އެމީހުން އެ ބިނާތަކުގެ ތެރޭގަ މަރުވިކަމުގަ ވީ ނަމަވެސް، އެއަށްވުރެ ދުނިޔެއަކީ ކޮން ތަނެއް؟ އެއަށްވުރެ މާ ގަދަރުވެރި، އެއަށްވުރެ މާ ޝަރަފްވެރި، ނިޢުމަތުން ފުރިގެންވާ ސުވަރުގެ އެމީހުންނަށް ތިބީ. އެހެންމަ އަޅުގަނޑުމެން ބޭރުފުށުން މި ބަލަނީ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އިންސާނަކަށް ދެރަގޮތެއް މިންވަރު ނުކުރައްވާނެ. އަނިޔާވެރި ވޮޑި ނުގަންނަވާނެ. ކޮންމެ ކަމެއްގަވެސް އިބުރަތެއް ވަނީ. ނުކުޅެދޭ މީހެއްކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެ ނުކުޅެދޭ މީހާ ފެނުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޞިއްޙަތާ އަޅުގަނޑުމެންނަށް ޝުކުރު އަދާ ކުރެވޭ. އެ ނިޢުމަތަށް އަޅުގަނޑުމެން އިޙުސާސް ކުރެވޭ. އަދި އެ ނުކުޅެދޭ މީހާ އޭނާ އެކަމަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭނާ ސުވަރުގެ ޙާޞިލްވެގެން އެބަދޭ. އަދި އޭނާގެ އެ ނުކުޅެދުމުގެ ސަބަބުން އޭނާގެ ހިސާބުވެސް ލުއިކުރެވިގެން އެބަދޭ. ވިސްނާލައްވާ، ލޮލުގަ ނުފެންނަ މީހަކު ދުނިޔެމަތީގަ ކޮބާތޯ އަސްލު ހަގީގީ ނިޢުމަތުގެ އަހުލުވެރިޔަކީ؟ ލޮލުގަ ނުފެނޭ ކަމަށް ނަމާދު އެބަ ކުރޭ، ޤުރުއާން ކިޔަވާ، ހުރިހާ ކަމެއް އެބަ ކުރޭ، ލޮލުގަ ފެނޭ، ޞިއްޙަތު ސަލާމަތުން އެބަ ހުރޭ، އެކަމު ﷲ އަށް އަޅުކަމެއް ނުކުރޭ. އެމީހުންގެ ނިމުން އަންނާނީ ކިހިނަކުންތޯ؟ އެއްކަލަ ލޮލުގަ ނުފެންނަ މީހާ، އެއްކަލަ ނުކުޅެދޭ މީހާ، އޭނަ އެންމެ ފުރަތަމަވެސް ފެންނާނީ ފިރުދައުސް އަޢުލާ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން ދަރަޖައެއްކަމެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އެގޮތަށް ނުކުޅެދޭ މީހުންނަށް ވެސް އެންމެ މަތީ ދަރަޖަ ލިބިގެން ދިޔުން. އެހެންމަ ސުވަރުގެ ފެންނައިރު، އެމީހާ ކިޔާ، ސުވަރުގޭގަ އެއްވެސް ނުކުޅެދުންތެރިކަމެއް ނޯންނާނެ. އޭނާ ފުރިހަމަ ހުރިހާ ޞިއްޙަތެއް ސަލާމަތުން ހުންނާނެ. އެއްކަލަ ލޮލުގަ ފެންނަ ރަނގަޅު ޞިއްޙަތު ހުންނަ މީހާ ނަމާދާ އަޅުކަންތައްތަކުން ދުރުވުމުގެ ސަބަބުން ނަރަކައަށް މި އެއްލާލެވެނީ. އެހެންމަ އަޅުގަނޑުމެން ދުނިޔޭގެ އަޅުގަނޑުމެންނަށް ފެންނަ ފެންނަމުން ކިރާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތް އަޅުގަނޑުމެންނަށް ނޭނގިދާނެ. ކޮންމެ ކަމެއްގަވެސް ޙިކުމަތެއްވޭ. އެހެންމަ މި އީމާން ވުމަކުން އީމާން ވާންޖެހޭ. ބައެއް ފަހަރު ބައެއް ހިތާމަވެރި ކަންތައްތަކާ މީހުން ތަޙައްމަލް ކުރަމުން ދާއިރު، އެއްފަހަރު އެގޮތަށް ހިތާމަތަކާ ތަޙައްމަލް ކުރާ މީހަކާ އަޅުގަނޑު ސުވާލު ކޮށްފިން. އަޅުގަނޑު ބުނެލިން، ﷲ އާ މެދު ހެޔޮކޮށް ވިސްނާށޭ، އިންޝާﷲ ހެޔޮކޮށޭ ކަންތައްތައް ވެގެންދާނެ. ބުނީމަ އޭނަ ބުނެވުނީ، ތިމަންނަ ހެޔޮކޮށޭ މި ވިސްނަނީ، އެކަމަކު އަދި ކަންތައްތައް ހެޔޮކޮށެއް ނުވޭ. އަސްލު ހަގީގަތުގަ ފުރަތަމަ ބައި ރަނގަޅު، އެކަމު ދެވަނަ ބައި. އަޅުގަނޑުމެން އުއްމީދު ކަނޑައިގެން ނުވާނެ، އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ، ﷲ އާ މެދު ހެޔޮކޮށް ވިސްނާ، ﷲ ގެ ތަޤްދީރާ މެދު ހެޔޮކޮށް ވިސްނާ ކަމުގަ ވަނީ ނަމަ، އިންޝާﷲ އަޅުގަނޑުމެންނަށް އޮންނާނީ ހެޔޮ ކަންތައްތައް. މި ދުނިޔޭގަ ނުވެއްޖެއްޔާ އުޚްރަވީ ޙަޔާތު. މި ދުނިޔެއަކީ އެއްވެސް ތަނެއް ނޫން އުޚްރަވީ ޙަޔާތަށް ބަލާ ކަމުގަ ވާނަމަ. އެހެންމަ މި އީމާންކަން އަޅުގަނޑުމެން ވަރަށް ވަރުގަދަ އެބަޖެހޭ. އަސްލު ހަގީގަތުގަ މި ތަޤްދީރަށް އީމާންވުން ވަރުގަދަ ވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ކޮންމެ ހިތާމައަކާ އަޅުގަނޑުމެން ކުރިމަތިލާ ހުމުގެ ހިތްވަރު އަޅުގަނޑުމެންނަށް ލިބިދާނެ. ޑިޕްރެޝަންއާ މި ހުރިހާ ކަންކަން ދިމާވާ ހިތާމަތަކުން އަރައިގަންނަން ލިބިދާނެ ވަރަށް ބޮޑު ހަތިޔާރަކަށް މިކަން ވެގެންދާނެ. އެހެންމަ އެންމެ ފަހުން އައިސް އޮތް ކަމުގަ ވީނަމަވެސް، ވަރަށް މުހިއްމު ބައެއް. މި ޤަޟާ ޤަދަރަށް އީމާންވުން، ﷲ ގެ މިންވަރުފުޅާ މެދު އީމާންވުން، އޭނައަށް ދިމާވާ ކަންކަމުގެ ސަބަބުން ކެތްތެރިވެ، ރުހިއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އޭނައަށް ލިބިގެންދާނެ. އަދި ހަމަ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ބޭނުންވަނީ މި ޢިބާރާތް ތިޔަ ބޭފުޅުން އަބަދުވެސް ސިކުނޑީގަ ބާއްވާށޭ، ﷲ އާ މެދު ހެޔޮކޮށް ވިސްނަންޏާ، ހެޔޮކޮށޭ ކަންތައްތައް ވެގެންދާނެ. ﷲ އާ މެދު ހެޔޮކޮށް ވިސްނަންޏާ، ހެޔޮކޮށޭ ކަންތައް ވެގެންދާނެ. އެހެންމަ އެ ފަލްސަފާ މަތީގަ އަޅުގަނޑުމެން ތިބިއްޖެ ކަމުގަ ވާނަމަ، އިންޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޮތްތައް މެދުވެރިވެގެންދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ރަމަޟާން މަހަކީ ބަރަކާތުން ފުރިގެންވާ ރަމަޟާން މަހެއް ކަމުގަ ލެއްވުން. އަދި މި ރަމަޟާން މަހުގަ ކުރާ އަޅުކަންތައްތަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމުގެ ސަބަބުން ނަރަކައިން މިންޖު ކުރައްވާ ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖަ ޙާޞިލް ވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން މިތަނަށް ޖަމާ ކުރެއްވި ފަދައިން ފިރުދައުސުލް އަޢުލާގަ ޖަމާ ކުރައްވާށި. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ އެއް ހިތެއްގެ ވެރި ބައެއް ކަމުގަ ލައްވާށި. ސިޔާސީ ޚިޔާލު ތަފާތުވުންތަކާ، ދީނީ ކުދިކުދި ޚިޔާލު ތަފާތުވުންތަކުން ބައިބައިވެފަ ހިތްތައް ޖަމާ ކުރައްވާ، އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެއްބައިވަންތަ ބައެއްކަމުގަ ލައްވާށި. السلام عليكم ورحمة الله وبركاته.